เออ ไม้พูไม้พูบอลเนี่ย โอ้ย อย่าไปเว้านะ บ่ได้ว่านี่ มันบ่มีดอก คือ บ่มี โอ้ย แล้วมาขึ้นกองดอก เสียน้อยเสียเอิ้นว่าตาคือ โอ้ย แล้วมื้อนี้เนี่ยอันได้อยู่นี่ ตัวนั้นน่ะบ่ใช่จะเอาบ่ อ้าว มาใช่ เอามากินไข่ไก่ มันบ่เกี่ยว มาค่อยให้กับเจ้าเลย ให้ใคร คือพ่อลามีนี่เจ้าห่วงไหม เจ้ามาจะมาแต่ไสนี่ ไปไปไป เอามาแต่เฮือน มันใช่ลูกเมียเจ้า นั่งแต่มาฮีพี่ โอ้ย นี่คือพ่อตัวเล็กมา บ่ มาต่อย น้องบัวระมองน้องบัว ยามมันก็จะบอกนั่น บ่ใช่ว่าเฮ็ดนาเฮ็ดหยัง กินก็กินละ เจ้านี่บ่เฮ็ดนา บ่ได้ เป็นอันใด เพราะว่าหมู่บ่ได้เฮ็ดนาก็ยังได้กินข้าวนะ เอาหมู่มันสิเฮ็ดนาจั่งใด คนนี่แหละเฮ็ด คนแต่ละคนบ่จะเฮ็ดนาก็ยังได้กินข้าว เอาแหละ ผู้ขุดก็บ่ได้เฮ็ดก็ได้กินข้าว ก็ได้กินข้าว แล้วเฮ็ดไปเฮ็ดหยัง เออ หาเงินใส่ถุง กินข้าว กินข้าว ไปใส่กินหั่น ข้อยบอกว่าข้าวนี่ หกสอบนี่ กุ้มฮอดปีหนึ่ง ข้าวเจ้าได้ แต่ข้าวอื่นบ่กุ้ม เออ ก็แม่นตัวนี้ แม่น เชื่อบ่ เชื่อ เชื่อตัวนี้ ประเทศที่ว่า ข้าวเจ้าจุดสี่โลด 50 สอบ 50 โลอ่ะ เจ้าอยู่ผู้เดียวได้ แม่น ได้ เวียด จักเดือน ก็กินข้าวเจ้า ไทยก็กินข้าวเจ้า คนลาวก็กินข้าวเหนียว เออ แล้วมันบ่กุ้ม ข้าวเหนียวนี่มันเปลืองหลายอย่าง เปลืองหยังเนี่ย น้ำก็เปลือง เออ ไฟก็เปลือง เออ เออ สี สี เปลืองอีก เปลืองอีก มันหมดแล้วข้าวนั่น เออ บ่กินแม่มันไปเลย กินข้าวเจ้าน่าจะมันประหยัด เออ มันประหยัด ถ้าคนอยากประหยัด ต้องกินข้าวนั่น เออ กินข้าวเหนียวนี่ จะได้มา จะได้เอาน้ำล้างเข้าไปอีก เปลืองหลายอย่าง เปลืองหลายอย่าง สองเทื่อล้าง สามเทื่อล้าง มันแนวนั้น พยายามกินข้าวเจ้าเอา เออ ก็คิดอยู่ ใส่สองไฮ่พอ ไฮ่เดียวนั่นน่ะ ที่เฮ็ดใหม่อะ เออ พอโลดได้น่ะ พอโลดแหละ ข้อยสิหว่านได้ปีนี้ เออ ก็ว่าบ่ได้เฮ็ด ฝึก คือบ่หาเอาน้ำเข้า บ่เข้าได้ปีนี้ น้ำอะ ตากดินก่อน อ้าว สิบ่เฮ็ดนา ตากดินก่อน เฮ็ดอยู่ หากแต่ว่า ตกหน้าแล้งเอาน้ำเข้าโลด โอ้ย โอ้ย บ่ได้ บ่ได้ เป็นหยัง เพราะว่าคนขุดกะปูคันขาด อ้าว น้ำเข้าเคยเขาสิขุดได้ น้ำบ่เข้าหั้นขุดได้ บ่ได้ ฮะ แช่น้ำไว้ งัวควายก็เต็มอยู่ เออ แม่น มันนอนมันอาบในหั่น มันบ่ไปไส ทายคักเลยบ่ คัก ไป เมือ เมือไป เมือไส ไป เมือพุ้นแหละ บ้านใด บ้านโนนสะอาด บ้านเจ้าใด